สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน เปิดออกมากะ เห็นหน่อไม้ หมอหน่อไม้เด้อพี่น้องเอ้ย แกงหน่อไม้พี่น้องจ๋า แกงหน่อไม้ใส่อันจุจี ใส่เห็ดบดอ่อนพี่น้องจ๋า มาเด้อพี่น้อง ใครอยากหมดจอมาเลยพี่น้องเอ้ย แกงหน่อไม้หม้อใหญ่ ถ้าเด็กๆ มาแต่โรงเรียน เฮาก็ปรุงอันนั้นเลยนะพี่น้องเอ้ย ยากลูกนี่ก็ปานนั้น บ่จักสิแกะ บ่จักสิจัก จักสิต้ม นี่หลายอย่างพี่น้องเอ้ย หลายคู่หลายคนก็ว่าอยากให้เฮาอัน เฮ็ดอัน นะ เฮ็ดอยู่เฮ็ดกินในครัวเรือน โอ้ย แล่นนำลูกก็ปานนั้นพี่น้องเอ้ย ยายบ่จักงัวจักควาย เผื่อเด็กๆ สิเลิกโรงเรียนเนาะ อยากนี่แล้ว เฮ็ดได้ได้ซะ มาเด้อพี่น้อง ใครอยากหมดจอมากินเด้อ แกงหน่อไม้ใส่จุจีพี่น้องเอ้ย จุจีผักขา ใส่เห็ดมื้อเช้าที่เฮาไปหาพี่น้อง หน่อไม้ไผ่ป่าสดๆ พี่น้องจ๋า ใครอยากมาเด้อ หมดจอมาเลย กำลังตัก เอาเถอะ ตักพี่น้อง แกงแล้วละตักบัดนี้ ตักเต็มถ้วยเลย สวัสดีป้าลุง กินกับข้าวหุง นางมีบ่อยาก อันยังบ่ทันได้อยาก มาทางโรงเรียน อ้อ ยายยังไปเบิ่งควายพี่น้อง กินสามคนพี่น้องเอ้ย มาสามคนพี่น้อง สวัสดีป้าลุง กินข้าวพี่น้องจ๋า กินข้าวกับแกงหน่อไม้ตอนเที่ยง บ่มีกับแม่มีไปเมือบ้าน ปลูกบ้าน โอ้ย เป็นหวัดพี่น้อง ไอ ไอ มีแต่ไอกับไอ มีแต่แนวฮ้อน บ่มีก็พอ แม่มีน่ะเมือบ้าน เมือบ้านย่า เมือหาเบิ่งลำมันพี่น้องเอ้ย ลำมันบ่พอขาย บ่พอปลูก ลำมันบ่พอปลูก สบายดีพี่น้อง กินข้าวเด้อพี่น้องจ๋า กินข้าวตอนเที่ยงเด้อ น้ำฮ้อน เอาข้าวหุงมื้อนี้ ข้าวหนึ่งก็มีอยู่ ใส่แมงจุจีพี่น้อง จุจีก็อึดอึด อายุน้อยกัน เอื้อยเอา ฮ้อนบ่ เขาบอกเติมมาแล้ว อ่ะ แกงแล้วเนี่ย เด้อพยาเขากินข้าว มีคนบ่หลายพี่น้อง ยายไปหาเบิ่งควายจังนั้นออกมา แบบนี้ก็แบบนี้จักยามใดสิมา แม่นะ สงสัยสิไปปลูกมันซอยแม่ย่าอยู่ ไปรับจ้างเอาลำมัน มันบ่ได้แดดบ่ เอาถุงไปหมอ เอิ้นยายมาเอา แซ่บพี่น้อง ตอนเที่ยง ข้าวเหนียว ข้าวเหนียว นี่ เอามือมา บ่ คันเจ้าสิอันน่ะ เอาอันถ้วยมา คันเจ้าสิกินข้าวหุงอะ นี่เราไปหาเนี่ย เล่นน้ำเย็น ยาน้ำบ่ให้ยาเม็ด ลืมเลย ลืม มันลืมแล้วก็ให้กินแต่ห้องบ่ได้นี่ มันหมดแล้ว แต่ห้องบ่ได้ อย่าลืมแล้ว สวัสดีพี่น้อง เอามาแต่เบิ่งควาย ซักอีหลอกท้องก็ย้ายมานี่ ควายตามมาบ่อยอยู่แล้ว หาค่าเสียอยู่หน้า ล้างอีกก่อนพี่น้อง ใส่ผักขาได้ กินแกงหน่อไม้นำกันเด้อพี่น้องเอ้ย ตอนเที่ยง มาเด้อ มา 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 แกงหน่อไม้เด้อ แซ่บได้ แกงหน่อไม้ โอ้ย หายได้กอง ลองได้หัน มาเด้อ เปิดอันนี้ค่ะ บอลลูน ลมพัดหืดๆ กันยังวะฮะ หน่อไม้ฝน หน่อไม้ไฟป่า มันหอมบ่ นี่ลงห้วยแล้วอะ ไปลุยน้ำห้วยคนมาจังเย็น พี่น้องจ๋า มาฮอดนี้เฮาก็สิจบคลิปไว้เพียงเท่านี้ อย่าลืมกดไลค์ กดแชร์ กดติดตามเลยพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้อง สบายดี